안녕하십니까, 대표님. 네, 안녕하세요. 자, 국도특장TV 두 번째 편인데, 네. 오늘은 가변축 얘기입니다. 네. 자, 이거 지금 국내 최초. 네. 말씀해 주시죠, 어떤 건지. 저희가 저도 고생을 했지만 네. 우리 담당 이강규 소장은 진짜 고생을 많이 한 차량인데요. 네. 저희가 스카니아하고 네. 6개월 정도 프로젝트 준비를 해서 네. 이렇게 고생을 해가지고 국내 최초 가변축이 2개 달려있는 차량을 완성한 차량입니다. 자, 보통은 이제 기존까지는 가변축이 하나였던 거죠. 예, 그렇습니다. 이렇게 하나. 예. 그 차량이 저기 서 있습니다. 보고 예. 올게요. 보시면 요거 그냥 튜닝 안 한 현재 예. 가변축 하나로만 되어 있는 거. 이거는 튜닝을 안 한 건 아니고요. 네. 가변축을 하나만 다른 차량입니다. 요 뒤에 요거죠. 예. 요거 하나만 달려있는 예. 상태인데 이제는 두 개를 달 수가 있는 거예요. 가변축을 2개를 달 수 있는 게 아니고요. 네. 하나는 스카니아에서 달려 나온 가변축을 네, 요거죠, 요거. 네. 저 뒤에 네. 차 달려 있는 걸 저희가 추가를 하나 더 다른 거고, 지면에 바퀴가 8개가 다 있는 거고, 아, 네네. 네. 네. 2개만 떠 있고, 네. 쟤는 6개가 지면에 닿아 있고, 네. 4개가 떠 있는 거죠. 아, 네. 어떤 차이가 있습니까? 기름값 비싸서 많이 고생들 하시잖아요. 그렇죠, 유가. 네. 네. 일을 하셔도 되게 재미가 없다고 하시더라고요. 네. 네, 그런 분들이 기다렸던 차죠. 예. 연비 때문에. 예, 그렇죠. 연비가 좋아지는 거죠. 예, 어떻게 연비가 좋아지는 되게 건가요? 어떤 원리로? 저게 10x4예요. 네. 10x4인데 10x4 같은 경우는 공차 시에 바퀴를 2개만 들 수 있기 때문에 아무래도 타이어 마모, 네. 그다음에 바닥 노면하고의 마찰력 때문에 기름이 더 많이 먹어요. 네. 연비가 더 안 좋고, 네, 차 모델 때문에 그런 게 아니고, 네. 지면에 닿여 있는 타이어 숫자에 따라서 연비하고 비례로 작용을 하거든요. 면적이 넓어지니까. 예, 그렇죠. 네. 그래서 어떤 차를 식정으로 얘기하는 건 아니지만, 자, 이 차 같은 경우는 바퀴가 4개가 달려 있잖아요. 네. 그러면 공차 시에는 이렇게 바퀴를 4개를 들고 다닐 수가 있다는 거거든요. 예, 그러면 연비도 차이가 많이 나고, 구동축이 하나니까 예. 굳이 짐을 안 실었는데 예. 구동축이 2개일 필요는 없는 거잖아요. 그렇죠. 그러니까 예. 이거 하나만 쓰는 거 공차할 때는. 예. 짐을 실었을 때는 앞에 짐이 실렸다. 네. 이게 앞이 중심이다. 요거만 내려오는 거고. 그렇죠. 예. 뒤가 중심이다 그러면 요거만 내려오는 거고. 이놈이 내려오는 거고. 전체가 다 무겁게 실렸다. 그러면 전체가 다 내려오는 거고. 거죠. 예. 그래서 연비 조절을 하셨다는 얘기죠. 예, 그렇죠. 연비가 이제 많이 전략이 되는 거죠. 구동은 어떻게 합니까, 이거는? 자동으로 내려오나요? 예, 이거는 짐 중량을 감지를 해서 네. 이 차량에 달려있는 ECU가 차가 중량이 기존 구동축의 하중이 몇 톤 이상 걸렸다고 하면 얘가 이제 내려오고, 앞에가 무거우면 얘가 내려오고, 앞에 전축이 내려오고, 뒤에가 무겁다 그러면 후축이 내려오는 겁니다. 그럼 자동으로 무게를 감지해서 내려오는 예, 거죠? 자동으로 내려옵니다. 그리고 공차일 때는 공차일 드러내야 될 거 아니에요, 때는 그죠? 다 들리는 거고요. 그때 어떻게 됩니까? 전동으로? ECU가 컨트롤, 자동 자동으로 컨트롤을 보통? 합니다. 자동 컨트롤해서. 예, 그리고 저희 이제 가변축 관련해서 네. 저희가 여기 이제 특허 등록 번호도 써 있지만, 지금 특허가 여기에 3개가 집약되어 있는 겁니다. 이게 스리축 압력 컨트롤 박스인데요. 예. 요걸 통해서 지금 보시는 이 스리축 압력이 여기 작동이 되면서 예. 이제 구동이 되는 거죠. 예, 구동축의 하중을 인식을 하고, 네, 구동축. 구동축의 하중이 저희 세팅한 압력보다 더 많이 올라간다. 네. 그러면 자동으로 가변축이 내려오는 겁니다. 여기를 통해서 예, 여기 그리고 조절해 주는 거죠. 이 안에 다 들어 있습니다. 이 안에 예, 이 안에 다 들어 있고, 살짝 보일 수 있어요. 이거는 저희 비밀이에요. 기업입니다. 알겠습니다. 이게 이제 컨트롤을 해드리는 거고, 그다음에 뒤에 스카니아에서 달려나온 가변축 같은 경우는 순정 가변축이죠. 예, 이게 순정 가변축은 스카니아 ECU하고 저희 ECU하고 통신을 해서 이게 내려오는 구조입니다. 연기 작업까지 되는 거네요. 한 번에. 예. 그렇게 해서 이제는 가변축이 하나 더 추가가 돼서 네. 연비를 줄일 수 있는 네. 방안이 나온 거네요. 네. 자, 한번 그러면 시범 한번 보여주시죠. 어떻게 예, 내리는지. 일단 4축을 먼저 내려보겠습니다. 앞에 축. 오. 이렇게 올라가고. 무게를 딱 버텨주네요. 네.
아, 이렇게 조작을 통해서 할 수도 있고 자동으로도 되는 아니요. 거죠? 야, 이 부분은 정확히 고객분들이 알고 계셔야 할 게 뭐냐면 네. 지금 제가 이거 시뮬레이션 해드리는 건 공차기 때문에 가능한 거예요. 그렇죠. 예. 네. 적차를 하면 우리나라 법이 조작을 못하게 돼 있어요. 아. 그래서 적차를 지금 공차기 때문에 이게 저희가 이제 촬영을 하기 위해서 제가 짐을 직접 실었다 이랬다 하기 힘드니까 네. 공차 시에는 컨트롤을 할 수 있기 때문에 보여줄 수 있는 거고 적차를 한 상태에서는 작동이 임의대로 안 됩니다. 아. 예. 자기가 감지를 해서 네. 자동으로 내려가고 올라가고 하는 거지. 예, 그거는 분명히 말씀을 드려야 할 것 같아요. 뭐 공차일 때는 어차피 들리니까 그쪽 예. 들려서 이제 위험을 예, 하니까. 공차 때는 이제 뭐 작업을 한다든가 아니면 고객분이 뭔가를 확인하기 위해다든가 그러기 위해서 내리고 올리고를 해야 하기 때문에 네. 법으로 공차 시에는 작동을 할 수 있게 이게 항상 메인에 있는 구동축이 법적 하중을 벗어나지 않는 범위 내에서는 작동을 할 수 있게 돼 있어요. 아, 예. 알겠습니다. 그래서 이렇게 하나가 다 추가가 돼서 예. 여기 구동축이 그래서 무게를 배분해주는 예. 역할. 원래 이건 이렇게 가변축이 아니면 네. 원래 이 앞에는 구동축이 되는 거죠. 그렇죠. 네. 예. 그죠? 첫차처럼 구동축이 네 개가 되는 거죠. 구동축이 4개가 되는데 예. 이렇게 구동축이 하나로 바뀌면서 예. 뭐 출력에 문제는 없습니까? 예, 출력에 문제는 없습니다. 아, 출력 문제 예, 없다. 이게 훨씬 알겠습니다. 작업 기간 얼마나 걸립니까? 이렇게 들어오시면 이건 3일 걸립니다. 3일이면 끝나요? 예, 이걸로? 제가 작업을 3일이라는 시간은 네. 차량이 순서가 순번이 된 다음부터 작업 시작을 해서 작업 끝나는 시간까지 얘기 드리는 겁니다. 아, 예, 네. 공장에 차량이 입고가 계속 돼 있기 때문에 순번대로 작업을 하고 있기 때문에 예, 그 상황에 따라서 공장의 입고 기준이 아닌 작업을 저희가 시작을 해서 끝나는 시간 기준입니다. 여기 보시면 국도 특장이라고 이제 이렇게 네. 딱 인쇄가 돼서 네. 전화번호 있습니다. 063에 548에 3266. 예. 일로 전화하면 됩니까? 네. 상담도. 네. 3일 작업하시면 가변축이 하나가 더 생기는 이런 작업을 해주신다고 합니다. 알겠습니다. 다음 편에는 또 어떤 작업 한번 들어볼까요? 네, 옆에 이거 카고차 네. 지금 이런 차량의 용도를 지금 작업이 끝난 차량이에요. 예. 지금 프레임에서 위에 이거 올렸네요. 예, 평카고라고 적재함을 평카고. 네. 지금 이렇게 제작을 해서 올린 네. 차량입니다. 네, 이것도 마찬가지로 보시면 예. 작업이 되어 있습니다. 예. 그래서 여기 가변축이 그래서 하나가 추가가 된 거죠. 보통 마찬가지로. 지금 이 차량 같은 경우는 평카고고 보통 탱크롤이나 네. 평카고 이런 용도로 많이 사용을 하고 있습니다, 지금. 네, 이렇게 작업이 끝난 차량입니다. 예. 그래서 이제 특장하시고 예. 운전하시는 분들이 그래서 금방 알죠. 상용차를 하시는 분들은 딱 보면 오 이러실 거예요. 예. 저런 게 나왔구나. 예. 될 때는 국도 특장으로 연락하시면 예. 될 것 같습니다. 국도 특장에서 작업하시면 뭐가 좋습니까? 제가 AS는 확실하게 해드릴 수 있습니다. AS. 네. 전라북도 김제 백구공단에 위치해 있는 국도 특장의 두 번째 방송. 예, 가변축 하나가 추가된다는데요. 네. 설명 잘 들었습니다. 많은 연락 주시기 바랍니다. 네, 감사합니다. 네, 감사합니다.